빗방울 심영주. 일연 한여름의 장마, 시원한 바람, 굵은 빗방울, 후둑후두둑, 한여름 열기에 뜨거워진 아스팔트, 빗방울이 떨어져 김이 모락모락, 연기가 피어오른다. 무더위에 타들어가는 모든 만물들, 싸싸 쏟아지는 비에 숨을 고르고 모두가 살아 숨쉰다. 비는 하나님의 은혜이다. 이연 성령의 단비, 성령의 바람, 굵은 빗방울 후둑후두둑, 가물어 메말랐던 내 심령에 성령의 빗방울이 떨어져 내 가슴에 진한 감동으로 울림을 준다. 예수의 빛으로, 샤론의 꽃으로, 복음을 전해 죽어가는 영혼들이 살아난다. 복음은 하나님의 사랑이다. 3년 인생의 소나기, 세상의 풍파, 굵은 빗방울 후둑후두둑, 세상의 풍파, 고난의 인생길, 좌절과 절망, 죽음의 나락으로 끌고 가려는 사단, 고난의 소나기, 성령의 풀무불, 내가 가는 길을 그가 아시나니, 그가 나를 단련하신 후에는 내가 정금같이 되어 나오리라. 하나가 되다. 끼룩끼룩 갈매기 우는 소리, 싸싸 파도치는 소리, 술렁이는 파도가 바위에 부서져 흰 파도가 된다. 눈앞이 안개로 덮여 바다가 조금 보일 뿐, 하늘과 바다가 안개로 하나가 되었다. 동해안 바닷가 테라스에 앉아 하염없이 부서지는 하얀 파도를 바라본다. 파도가 바위에 부서져 하얀 파도가 되듯 내 자아 주님 앞에 부서져 주님과 내가 영원한 하나가 됩니다. 눈물의 의미. 끝이 보이지 않는 바다, 바닷물이 파도가 되어 출렁인다. 낮은 파도에서 점점 높은 파도가 되어 밀려온다. 바위에 부딪혀 하얀 거품이 일어나 넘실거린다. 파도처럼 밀려오는 주님이 주시는 사랑과 은혜로 기쁨, 감사, 평안, 내 마음 가득 흘러넘쳐 진정한 기쁨과 감사에 진주방울이 흘러내린다. 나팔꽃. 여름에 피어난 파란 나팔꽃, 이른 아침에 활짝 피어나고 햇볕이 뜨거운 오후 꽃이 지기에 아침의 영광이라 불리는 나팔꽃. 이른 아침에 피어 기쁜 소식을 전하는 나팔꽃. 나팔꽃 아침의 영광, 꽃말은 기쁜 소식이듯 온 세계의 영광이신 주님, 온 세상의 기쁜 소식 복음, 복음이신 주님을 믿으면 사람들은 구원받아 영원한 생명을 얻는다. 여름의 반응. 여름이다. 여름이 왔다. 초록의 나무들 녹색의 나무가 되어 여름의 옷을 입었다. 맴맴맴. 짝짝기에 시끄럽게 울어대는 매미의 울음소리. 한낮의 뜨거운 태양 이글이글 불타고 있다. 먹고 자고 입는 것마저 시원한 것만 찾게 된다. 시원한 걸 먹어도 잠시 갈증만 더해진다. 그래도 여름 휴가가 좋고 더워서 힘들어도 여름은 모두를 강해지게 한다. 무더운 여름처럼 고난도 힘들지만 고난을 통해 성숙해지고 주님을 경험하게 된다. 고난은 우리를 가장 아름답게 빛나게 한다. 주님 안에서 우리는 가장 빛나는 존재가 된다. 레몬. 새콤한 맛, 흥미로운 맛, 인생의 흥미로운 일을 만났을 때 삶의 활력소, 활기를 준다. 쓴맛, 단맛, 짠맛, 떫은 맛, 달콤한 맛, 인생길에서 여러 가지 맛을 경험할 수 있지만 새콤한 맛은 신선함을 주고 짜릿함을 준다. 인생 가운데 이 모든 맛을 경험할 수 있게 해주신 주님, 이 인생의 맛, 이 인생의 길을 언제나 함께 해주시는 주님, 감사합니다. 사랑합니다.